สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ สู่ผู้สู่คนนะครับเนาะ บรรยากาศสดๆ นะครับ ตอนนี้เราอยู่หน้างานนะครับ อยู่ที่ตลาดเมืองทองเจริญศรีนะครับ อำเภอเมืองครับ จังหวัดอุดรธานีนะครับ ทีมงานแอดมินครับ ได้เดินทางมาฮอดตั้งแต่เช้าๆ นะครับ เที่ยวหนึ่งนะครับ แต่สภาพอากาศมันบ่ให้นะครับ ผมเลยลงคลิปให้พี่น้องเบิ่งนะครับ ก็เลยมาลงช่วงประมาณบ่ายโมงครึ่งนะครับ นี่ตอนนี้ครับ สดๆ นะครับ อ้าว สวัสดีครับ อามาเดียว สวัสดีครับ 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 มื้อนี้ผู้จัดการคือได้มาอยู่นำเฮาเนาะ นี่ครับพี่น้องเอฟซีครับ บ่แม่นผู้ใดจากใดแต่ไกลครับ เป็นผู้จัดการมาเดียวนะครับ ผู้จัดการบอสโจเองนะครับนี่ เอาคือว่ามื้อนี้ได้ข่าวว่าจัดงานเองเลยบ่เนี่ย อามาเดียว จัดเองเลยเหรอมื้อนี้ ป๊า ด ใจกลางเมืองอุดรนี่ ใจกลางเมืองอุดรเลย สิได้มาก่อนอยู่ คาดหวังหลายปานใดมื้อนี้ อามาเดียว เออ 8,000 นี่ล่ะ เออ 8,000 นี่ล่ะ บ่หลายบ่ อันขอถามเนี่ย โพสต์งาน โพสต์สนามมื้อนี้ สนามดี อ๋อ เดี๋ยวจักหน่อยจั่งสิพาพี่น้องออกไปเบิ่งจักหน่อยหนึ่ง บรรยากาศในสนาม ไอ้โพสต์งานสนามดี สนามเป็นลานปูนกว้างพี่น้อง โอ้ สุดยอดเลยครับนี่ อยู่ที่ตลาดเนี่ย ในหน้าตลาดเลยเนาะครับพี่น้อง ในตลาดเลยครับพี่น้อง ตรงข้ามก็สิมีเซเว่นครับ อู้ สะดวกสบายครับ ลานจอดรถกว้างขวางครับ ข้างแมคโครอุดร ข้างแมคโครอุดรพอดี บอกพี่น้องนะ มันอยู่ข้างแมคโคร ข้างแมคโครอุดรธานี แต่ว่ามื้อแลงสิเก็บบัตรจักบาท อามาเดียว บัตร 120 บาท บัตร 120 บาทเด้อพี่น้อง ที่สิเดินทางเข้ามานะครับ เที่ยวชมงานมื้อแลงนะครับ นี่แหละครับ ผู้จัดเพิ่น เล่นฮอดจักโมงครับ จักโมง ฮอดจักโมงครับ เกือบสิตี 4 ตี 5 3 ทุ่ม 3 ทุ่ม เริ่ม 3 ทุ่มถึงตี 5 โดยประมาณเด้อพี่น้อง มาพบมาพ้อกับหมอลำเพลินเงินล้านโล่พระราชทานนะครับ สาวน้อยเพชรบ้านแพงครับ มื้อแลงนะครับ แน่นอน 100% ครับ นำทีมโดยพ่อโจ ยมนินทร์นะครับ เนี่ย น้องอุ๋งอิ๋งเพชรบ้านแพงนะครับ น้องออมแอม นางเอกหลากหลายคนนะครับเนาะ อันคิดจังใด อามาเดียว เที่ยวนี้คือได้มาจัดงาน คิดจังใด เพราะคือทีแรกอะเป็นผู้จัดการดีๆ บัดนี้คือได้ผวนมาเป็นผู้จัดเองบัดนี้ ก็จัดเท่าใดนี่ล่ะ ตะกี้ก็ได้ จัดงานเท่าใดเลย แต่ว่างานนี้คือเป็นผู้จ้างเองเลยหรือจังใด จ้างเองเลยแหล้ว ป๊าด คือใจสปอร์ตแท้ จ้างบอสโจ สอนนุชคักๆ นี่แหล้วเนี่ย จ่ายเต็มพร้อม โทรมาขู่ว่าหมูแล้วนี่ กับน้ำ 30 ถังนี่ลืมไหม เออ แม่บ้านแป๋วโทรมาขู่ว่าหมูแล้ว แม่หนุ่ย โทรมาขู่หมู เจ้าของงานคือว่ามีผู้ใดซื้อหมูกับน้ำมาให้ บ่ได้แท้ ข้อยนอนข้อยตื่น เพิ่นบ่ฮู้จักว่าเขาจัดนะ อันจัดนี่จัดผู้เดียวหรือมีหุ้นบ่ อามาเดียว มี มันมีพี่เคน เสี่ยเคน เพิ่นจ้างไว้แล้ว อ๋อ พี่เคนท็อปไลน์ที่ว่าเพิ่นอันนี้แม่นบ่ครับ บ่รู้ว่าเพิ่นท็อปไลน์บ่แม่นอยู่บ่ จักแล้ว เพิ่นเห็นเพิ่นเฮ็ดจัดงานในของท็อปไลน์แม่นบ่ พี่เคน บ่ ที่เคน เคน คนละเคน อันนั้นเค อ๋อ อันนั้นพี่เค โอ้ อันนั้น เค โอเค จำชื่อผิด เคน อ๋อครับ จำชื่อผิด ขอโทษ เพิ่น ครับ จ้างสาวน้อยไว้สองงาน อ๋อครับ เพิ่นเลยให้หาสนาม ให้สถานที่ให้ละเมืองอุดรก็เลย เพิ่นสิจ้างนั่นล่ะ ทีแรกนะ แล้วเดี๋ยวบ่เป็นหยังดอก เดี๋ยวผมหาให้ แต่ว่าเดี๋ยวผมหุ้นนำก็ได้ เรียกว่าจังซี้ ครับ หุ้นส่วนเพิ่นถอน ครับ เพิ่นจ้างไว้แล้ว บัดนี้หุ้นส่วนเพิ่นถอนหุ้น อ๋อ เพิ่นหุ้นส่วนตกลงกันแต่ทีแรกเพิ่นบ่เอานำ ครับ บัดนี้ก็เลยดำเนินการให้เฮ็ดนำเลย ก็เลยเป็นอามาเดียวที่ได้หุ้นเพิ่นนะ เออ นำเราเลย อ๋อ อันนี้ได้เพิ่นก็เป็นหุ้นอยู่คนหนึ่งบ่ครับ บ่ครับ อันนี้เป็นที่ปรึกษา เป็นรองผู้กำกับ เป็นอ้ายอยู่อุดรนี่ล่ะ โอ้ สวัสดีครับ ผู้ประสานงาน ผู้ประสานงานในมื้อนี้ ดูแลซอยอ้ายบอสโจ อ้ายคนเดียวนี่ล่ะ อ๋อ ครับผม อยู่นำกันหลายปีแล้ว แล้วสาวน้อยมารอบแรกก็ดูแลมาแต่ไหน ครับผม เปิด ผู้ใดสิคิดเนาะว่าอามาเดียวสิมา มาจัดงานเลย ตะลึงคือกัน ได้ยินเทื่อแรกนี่ ตะลึงคือกันว่า เอ้า เพิ่นมานำเมื่อคืนเนาะ เพิ่นออกมาจากชัยภูมิเนาะ ออกมานำกัน เอ้า แก่งคอยเมื่อคืนก็เดินทางมานำกันนะครับ เมื่อคืนบัดนี้ เลยถามว่า เอ้า มาเดียวคือได้มาก่อน ว่าซั่น คือบ่ได้ไปกับบอส ว่าซั่น บัดได้แท้ เป็นผู้จัดงานเองเลยครับมื้อนี้ เอ้า ผมคือได้ข่าวว่า มีร้านตำส้มอยู่หม่องใดใกล้ๆ นี่ ของเจ้าของเปิดมาติ เออ เซ็นทรัลอุดรนี่ คืออยากไปเป็น ไปพรีเซนต์ให้แท้เนาะ อยากไปซิมแท้เนาะจักหน่อย ไปตัว ทางบ้าน ชื่อร้านหยังก่อ ตำเสด็จ เปิดนี่ ตำเสด็จ เอาโปรโมทร้านเจ้าของไปพร้อมเด้ เอาพาน้องไปแหน่ ไปกินจักหน่อยนี่ เปิดได้เดือนเดียว เขาลาออกสองคนแล้วเนี่ย มันเสด็จหลาย คนขายเมื่อย คนขายเมื่อย เอาเมื่อยจะมายอดขายเดือนละ 200,000 กว่า ป๊าด เดือนละ 200,000 ยอดขาย 200,000 220,000 220,000 บ่ คนขายตำบ่ไหว สุดยอดเลย ตำเสด็จของแท้ น้ำปลาร้านี่ก็เฮ็ดเองแม่นบ่ครับ โอ้ สูตรเฉพาะเลยแม่นบ่น้ำปลาร้า สั่งมาแล้วหมดแล้ว เมาดีพุ่นแม่ โอ้ บ่ได้เอาในไทยดิ ปลาน้ำลึกพุ่นนี่เลย โอ้ ปลาร้า ปลาทะเลน้ำลึก ปลาทะเลน้ำลึกพุ่นนี่ เอาพี่น้อง มื้อแลงครับ บัตร 120 บาท บัตร 120 บาท เครื่องดื่ม แล้วแต่จะซื้อมาจากไหน ขอให้เปลี่ยนขวดมา โอ้ เข้าได้ไม่มีปัญหา สุดยอดครับนี่ เดี๋ยวผมสิพาพี่น้องออกไปเบิ่งบรรยากาศหน้างานจักหน่อยหนึ่งครับ หลังจากที่ได้คุยกับทีมผู้จัดเองเลยแหละ นี่แหละผู้จัด ผู้จัดอามาเดียวนะครับ ไม่คิดว่าจะเป็นอามาเดียวเลย เพิ่นกำลังแกะเลยครับ เพิ่นงานกำลังแกะเลยครับ งานมาเดียวครับ พี่มาเดียวแสนรักนะ กำลังแกะโทรมา บ่รับสายเลยนี่ โทรมานี่ บ่รับเลย บ่รับ ยันมาหุ่นวะ เอาโอเคครับ เดี๋ยวพาไปชมบรรยากาศหน้างานจักหน่อยหนึ่งครับ ขอบคุณข้อมูลครับ อามาเดียวนำครับ จักหน่อยหนึ่งครับ ครับ ขอบคุณครับ ไปพี่น้องครับ เราอยู่หน้างานนี่แหละครับ มาครับ มื้อแลงครับ มาแล้วกันหลายๆ ครับ เนี่ยครับ มากันหลายๆ ครับ นี่ครับ ปักหมุดมาได้เลยครับ นี่ตลาดนะครับ เมืองทองเจริญศรีนะครับ ตลาดเมืองทองเจริญศรีนะครับ อยู่อุดรธานีนะครับเนาะ นี่ครับพี่น้อง ปู๊ด คันพี่น้องได้เห็นแล้วครับ ลานกว้างแฮงครับ กว้างขวางมากครับ กว้างขวางถึงกว้างขวางมากเลยครับ เป็นลานปูนนะครับ นั่นแม่ค้าแม่ขายนะครับ เวทีก็เตรียมตั้งแล้วครับ เวทีก็เตรียมตั้งเป็นที่เรียบร้อยนะครับ นี่กำลังทีมงานก็มาฮอด จอดถึงเป็นที่เรียบร้อยนะครับ เมื่อคืนทีมแอดมินก็ได้เดินทางมาฮอดประมาณช่วงประมาณตี 3 ตี 4 แล้วครับพี่น้อง แต่เมื่อคืนครับ บ่ได้ถ่ายคลิปให้พี่น้องเบิ่งนะครับ เป็นโพสต์โปรโมทหน้างานซื่อๆ นะครับ เพราะว่า โอ้ เดินทางมาไกลอะ 200 กว่าโลครับ ก็คือจั่งสิหลับแหมครับ มันบรรยายไปให้พี่น้องก็อาจจะบ่เพราะนะครับ บ่เหมาะสม ก็เลยผมบ่ได้ถ่ายคลิปลงนะครับ ก็ฝากพี่น้องทั้งคลิปนี้นะครับ แล้วก็ท้ายคลิปนี้เด้อพี่น้อง ผมขออนุญาตฝากการฝากงานนะครับ วันที่ 16 นะครับ มื้อนี้ 13 แล้วครับ 16 นี้ครับ เป็นงานจัดอย่างยิ่งใหญ่นะครับ เป็นการบวงสรวงนะครับ ภาพยนตร์เรื่องแรกเรื่องใหม่ของสาวน้อยเพชรแพงครับ ขายอ้อนะครับ อยู่ที่โดมบ้านแพงนะครับ สำนักงานบ้านแพงนะครับ สำนักงานสาวน้อยเพชรบ้านแพงนะครับเนาะ นี่ครับ แล้วก็พี่น้องที่สิเดินทางไปร่วมนะครับ ในงานครับ เชิญชวนได้ครับ บ่ว่าสิเป็นสื่อข่าวหรือสำนักข่าวหรือศิลปินดารานะครับ เดินทางไปร่วมได้เลยนะครับเนาะ แล้วก็วันที่ 26 นี้ครับ เป็นไลฟ์สดที่เราค้างคากันไว้นะครับ นุ่นดำดงนะครับ มาบนเวทีของสาวน้อยเพชรบ้านแพงนะครับ 100% นะครับพี่น้อง 100% ครับนี่ เนี่ยครับ รถประยุทธ์กับมาฮอดนะครับเนี่ย แล้วก็ฝากการฝากงานอีกงานหนึ่งครับ วันที่ 29 มิถุนายนนี้นะครับ เป็นการปิดฤดูกาลครับ ปิดวงสาวน้อยเพชรบ้านแพงครับ แล้วก็สิมีหมอลำสองวงนะครับ ตั้งคู่กันนะครับ วงสาวน้อยเพชรบ้านแพงครับ วงใหญ่ แล้วก็อีกวงหนึ่งครับ สาวน้อย 2 หรือสิเอิ้นอีกชื่อหนึ่งว่าสาวน้อยลำเพลินโชว์นะครับ สิตั้งคู่กันครับ แล้วก็สิมีรถแห่นะครับ งานเฮาก็สิเริ่มตั้งแต่บ่าย 3 เป็นต้นไปนะครับเนาะ หน้างานก็สิมีการแจกไข่นะครับ 100,000 ฟองครับ 100,000 ฟอง แล้วก็แจกบัวนะครับ แล้วก็แจกทองครับ แล้วก็มีหยังอีกมากมายนะครับ สิมอบคืนกำไรให้พี่น้อง FC สุขุมสุขคนนะครับเนาะ ศิลปินรับเชิญก็สิมีนะครับ พี่แมนมณีวรรณนะครับ พี่จินตราภูลลาภนะครับ พี่เพชรสหรัฐนะครับ แล้วก็ศิลปินอีกมากหน้าหลายตานะครับ พี่น้องก็รอลุ้นนะครับ ว่าผู้ใดสิไปร่วมในงานวันนั้นบ้างนะครับเนาะ โอเคครับ สำหรับคลิปนี้ฝากต้อนพี่น้องเอฟซีไว้ส่ำนี้ครับ อย่าลืมอย่าพลาดครับ มื้อแลงมาให้กำลังใจ แรงเชียร์แรงใจครับ กับทีมงานหมอลำเพลินเงินล้านนะครับ โล่พระราชทานครับ สาวน้อยเพชรบ้านแพงได้นะครับ อยู่ที่จังหวัดอุดรนะครับเนาะ ตลาดเมืองทองเจริญศรีครับ บัตรเข้าหน้างาน 120 บาทเท่านั้นครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ สวัสดีครับ